އަންނަ އޭޕްރީލް މަހު ބާއްވާ ލޯކަލް ކައުންސިލް އިންތިހާބަށް ކުރިމަތިލާން ފޯމުލީ މީހުންގެ ތެރެއިން މިހާތަނަށް ކެނޑިޑެންސީ ގަބޫލު ކުރެވިފާ ވަނީ 1555 މީހެއްގެ ފޯމު ކަމަށް އިލެކްޝަން ކޮމިޝަންއިން ބުނެފި. ލޯކަލް ކައުންސިލް އިންތިހާބާއި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގަ ވާދަކުރުމަށް އިއްޔެގެ ނިޔަލަށް 3891 ފޯމެއް ހުށަހަޅާފަވޭ. އެއީ ކައުންސިލްތަކަށް ވާދަކުރުމަށް 2151 ފޯމާއި، އަންހެނުންގެ ކޮމިޓީއަށް ވާދަކުރުމަށް 1740 ފޯމު. ކައުންސިލްތަކަށް ވާދަކުރުމަށް ސިޔާސީ ޕާޓީތަކުން މިހާތަނަށް 2151 ފޯމު ހުށަހަޅާފަ ވާއިރު، އޭގެ ތެރެއިން ޝަރުތު ފުރިހަމަވާ ކަމަށް އިލެކްޝަން ކޮމިޝަންއިން ކަނޑައަޅާފަ ވަނީ 1556 ފޯމު. އަދި ޕާޓީތަކުން ހުށަހަޅާފައިވާ ފޯމުތަކުގެ ތެރެއިން 309 ފޯމެއްގެ ޝަރުތު ހަމަނުވާ ކަމަށް ކަނޑައަޅާފައިވާއިރު، އޭގެ ތެރެއިން 286 ފަރާތަކުން ވަނީ އަލުން ފޯމު ލާފަ. ކައުންސިލް އިންތިހާބަށް ވާދަކުރުމަށް ހުޅުވާލީ މި މަހުގެ 17 ވަނަ ދުވަހު. އެ މުއްދަތު ހަމަވާނީ މާދަމާގެ މެންދުރުފަހު 3 ގަޑި 3 މިނެޓަށް.